আচ্ছা, তো কোথায় না, আইজ কিতা অইলো, ইনো আইতে সময় গাড়িত কিতা ঘটনা বলে অইছে? ঘটনা কিচ্ছু না, আইজ এক ধামাকা জিনিস দেখছি ভাই, বেটিন্তর গেছে নি অত পাওয়ার আর অত ট্যালেন্ট। দুই বেটিয়ে 10 টেকার চানা খাইবার আগে বিয়ার মাত ফাইনাল করি লিছে। কইনা দামান দেখাইয়া উকাইয়া বিয়ার সম্পর্ক সারা শেষ গাড়ির মাঝে। আল্লায় বাঁচাইছইন, খালি ফুয়া আর ফুড়ি ইগু কান্দাত আছলো না, নাহলে বিয়াও অইনি পড়াইলা মানে। অত জাতর বেজুতি নি বেটিন্তর গেছে ট্যালেন্ট। আচ্ছা, আচ্ছা, আচ্ছা। তো আইজ তুমি গাড়িত এই ঘটনা দেখি আইছো? আইজ মানে দেখিয়া নিজে হেরান। আর ইনো আওয়ার মানে মেইন উদ্দেশ্য কিতা মানে? আইজ খালি আইছি দর্শকরে আমি স্টুডিও দেখাইতাম। মাইনষে খালি ফোন করে দি আমার খালি বিজনেস উত্তর দেখইন, আর কিছু না। ওই দেখো তুফানর করে দি স্টুডিও। না, ফুল সামান। এখানে আসলে আমরা স্টুডিও নাই, আমরা মানে কাম-সাম করি আর। মোটামুটি আর কি ধরে লেবার চার্জ অন্য মাঝে আমরা উসুল করি দিন। কিন্তু হুরুমুরু একটা আছে। ইতা কত বেটাইন আছইন না নি আইয়াও, "ও আমার অফিস আইলেও না পাইবা, ইতা আমরা অফিস দেখাই না, অফিসর কুনু দরকার নাই।" থাকে যার হে পাল্লায় না। আচ্ছা, আচ্ছা, আচ্ছা। তো এখন ট্রেনর ঘটনা বিস্তারিত, ট্রেনর ঘটনা বিস্তারিত থুড়া কইয়ার। না, আমার গেছে এই যেলা কইছো, ওলা তুমি সারারে কও, তোমার তারা হুনিয়া ভালা লাগবো নে। আমি তো বাক্কা আসিলাম হুনিয়া। বেটিন্তর একটা গুণ আছে। ও দেখছি খালি বওয়া দুই বেটি দুই জাগার। হঠাৎ করি এক বেটি আরেক বেটিরে খালি কইলা, "কুন জাগা থাকি আইছো?" কইতেউ তো কাম ঘটি গেছে। হেন তোমার বাড়ি কানো, জামাইর বাড়ি কানো, কইয়াও সম্পর্ক লম্বা অই গেছে। ইয়া মাবুদ। জামাইয়ে কিতা করইন ইতা না, ইতা না, আর বেটিন্তর আরো একটা ট্যালেন্ট আইজ দেখছি। লিপস্টিক টুটো, কিন্তু টুটোর লিপস্টিক জানা। মাতিবার সময়, আমার জামাইয়ে একটা বিরাট একটা মানে কাজ কামর ব্যবসা বাণিজ্য, কিন্তু বেটায় বুধবার তার ব্যবসা কিলা চলের, বেটিয়ে হারিলার গাড়ির মাঝে। আচ্ছা। গফ দিয়া আমি দেখিয়া অবাক, কইলাম রে বা, বেটায় জানে তার বেটিত কিলা মরকি যায়। বেটি আমার জামাই সব সময় বিজনেস লিয়া বিজি, 40-50 হাজার টেকা খালি সব সময় 1 মিনিট বাদে বাদে আইতেও থাকে, যাইতেও থাকে। আমরা বহুত উচ্চ খানদানর মানুষ, হতা হতা সম্পর্ক করাইতো করি, কি জাত লেফা শুরু অইছে। তো ও অবস্থা দেখি আইছো। আমি দেখি হেরান, সিটো বইছি, জানো কইছিল উবাইয়া আইতাম, সিট থাকি উঠিয়া। ইতা কি জাতর ডিস্টার্ব করা। কিন্তু পাওয়ার এক জিনিস আছে দেখছি বেটিন্তর। দেখা মাত্র বিয়ার সম্পর্ক, মোবাইলর মাঝে ফটো দেখানি, নাম্বার কন্ট্যাক্ট লইয়া মোটামুটি অই গেছে এক তিলর ভিতরে। খালি রইছে খালি ফুয়া আর ফুড়িয়ে দেখার বাকি। তারা তারা সম্পর্ক আটাই দিছইন, অত নি ট্যালেন্ট। মানে 10 বেটায় যে কাম করতে পারতা না, সারা দিনে বেটিন্তে 1 মিনিটর ভিতরে করিলায়। দুই বেটি এখান অইলে কিতা? দুই বেটি এখান অইলে মানষে যখন মক্কা, মক্কা তো দূরর কথা, আমি কই ওয়ার্ল্ডর সারা জিনিস এখান করিলায়। ট্রেনো দুই বেটি জাগাত বিয়া ঠিক করিলিছে। একবারে 10 বেটায় ই জিনিস করতে পারতা না, অতটুক বেটাইন্তর ট্যালেন্ট নাই বুধ ভাই আর না। সারা দিন যায়গি বেটাইন্তে বিয়ার মাত এখান সেটেল করতে করতে। বেটিন্তে ওয়ান টুর ভিতরে। আমার নম্বর নেও, তোমার নম্বর দেও। ও স্টেশন থাকি ও স্টেশন আইতে? 10 টেকার চানা খাইতে পারছি না। চানা আমার আতো। চামচ দি খালি মুখো একবার দিছি, বাদে দেখি বিয়ার মাত ফাইনাল অই গেছে। ঠিক। ঠিক শেষ। ফার্স্টে খালি হুনছি এক দুখান মাত স্টার্ট অইছে। তোমার বাসা কোন জায়গায়? তাইন কইলা, "আমি তো ওইখান থেকে উঠছি।" বাপের বাসা যাই আর বিয়া শাদি কইতেও তো ইয়া শুরু অই গেছে। আচ্ছা, আচ্ছা। ইতা কি জাতর? আরে বাবা, ই মুরাইয়া মাত, ইতা তো বরদাস্ত অয় না। ও তো আমার দুখ লাগি গেছে। ঠিক আছে, তে আর অতখান সারায় হুনউক্কা। বাদ বাকি তো আরো কন্টেন্ট আইবো। হুনো, বেটিন্তরেও কইয়ার। ইতা অত বেটাইন্তর উপরে জুলুম অত্যাচারী গফ দিও না। বেটায় যেতা করের অখান কইও। বেটাইন্তরে ই হালতর পেরেশানিত ফালাইও না। আমার জামাই এমন করইন, তেমন করইন, ঘরর সারা কাম করইন, আর আমি খালি সুখে বইয়া খাই। ইতা কি জাতর গো? বেটার উপরে খালি জুলুম। বারে বারে অইলো বেটাইন্তরে বাঁশ দেওয়া, ঘরো গেলে বেটাইন্তরে বাঁশ দেওয়া। বেটাইন খালি বাঁশ খাইবার লাগি বই রইছইন না নি, অন্য কুনু কাম নাই বেটাইন্তর। আচ্ছা। সারা মানুষ হুঁশিয়ার, ট্রেনর মাঝে, বাসর মাঝে, ইলা বেটিন পাইলে ফট করিয়া কানো তুলা দিলে না, অইলে অজ্ঞান অই যাবে। আমি তো বরদাস্ত করিয়া জাগা পাইছি। ঠিক আছে, দিয়া। আর আমার স্টুডিও ভালা করি দেখাইলাও। ভিউয়ার্স অকলে বহুত কমপ্লেন দেইন, খালি কইন বিছনা চাদর, আইজ দেখাইলিয়ার স্টুডিও, প্রত্যেকদিন আইতে পারি না, সময় নাই। আছে বহুত জিনিস ইতা দেখাই না, মাইনষর লাখান ইতা ফারা গফ দেওয়া। অফিসো আইও, আমার লগে দেখা করিও, আমি সেলিব্রিটি, ইতা, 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 এং বেং, ইতা, ইতা জিনিসো মজা নাই। বলে বিছনা চাদর ইতা মানে আম ইনসান তুমি। ইতা জাস্ট, ইতা যেন গেলাম ফট করি বানাইলিলাম, মাইনষর কমপ্লেন খালি অভিযোগ দেয়, ও তো শেষ। আচ্ছা, ঠিক আছে, ঠিক আছে, আরে। স্টুডিও দেখাইছি, সবে জানিয়া রাখিও আছে করিয়া।